어린 시절의 기억은 여전히 선명하다. 내 세상은 집 앞 작은 마당에 불과했고 그곳에서 아이들의 웃음소리와 고독의 그림자가 뒤섞였다. 어머니는 내가 어릴 때 떠나셨고 어린 내 마음에 커다란 공허를 남겼다. 아버지는 일에 치여 바빴고 급하게 먹는 밥과 드물게 주신 포옹은 사랑에 대한 갈망을 채워주지 못했다. 나는 물 부족한 어린 나무처럼 자랐고 누군가 손을 내밀어 따뜻함을 줄 때마다 그쪽으로 몸을 뻗었다. 그때 김혜숙 여사를 만났다. 그녀는 내 절친의 어머니였다. 혜숙 여사는 따뜻한 봄 햇살처럼 미소 짓는 부드러운 여성이었다. 처음 친구 집에 놀러 갔을 때 그녀는 문을 열고 김이 모락모락 나는 죽 한 그릇을 내밀었다. 그 향기에 내 배가 꼬르륵 울었다. 밥 먹어. 부끄러워하지 마. 그녀는 바람처럼 부드러운 목소리로 말했다. 그 후로 나는 친구 집에 자주 갔지만 사실은 그녀 곁에서 평온함을 찾고 싶었다. 그녀는 우리를 위해 밥을 짓고 동화를 들려주었으며 내가 슬플 때는 나를 품에 안고 헝클어진 머리를 쓰다듬어 주었다. 그 포옹은 잔잔한 강물 같았고 내 외로움을 씻어내려 보냈다. 온몸이 부드러운 담요에 감싸인 듯 따뜻한 느낌이 퍼졌고 그 안에는 보살핌의 숨결이 깃들어 있었다. 나는 그녀를 어머니 같은 존재로 여기기 시작했다. 매일 오후 나는 친구 집으로 달려가 부엌 난로 옆에 앉아 그녀가 저녁을 준비하는 모습을 바라보았다. 그녀는 나를 보면 웃었고 그 별처럼 반짝이는 눈빛에 내 마음은 미묘한 흐름을 느꼈다. 마치 내 영혼이 그녀의 부드러움에 녹아들고 싶어 하는 듯한 갈망이었다. 그녀는 나에게 종이 접기를 가르쳐주고 꽃을 심는 법을 알려주었다. 그녀의 모든 행동은 가벼운 비처럼 내 메마른 마음을 적셨다. 한 번은 자전거에서 넘어져 무릎이 피투성이가 되었을 때 그녀가 상처를 싸매주었다. 부드러운 손길이 내 피부에 닿았고 그 따뜻함은 고통 때문이 아닌 낯선 감정으로 나를 떨리게 했다. 마치 내 몸이 깊은 지하의 샘물 앞에서 깨어나는 듯한 기분이었다. 그 세월은 평온히 흘렀지만 그녀에 대한 그리움은 점점 커졌다. 밤이면 혼자 방에 누워 그녀의 미소와 무심코 스친 손길을 떠올렸다. 그것은 마음 깊은 곳에서 타오르는 은은한 불꽃 같았고 더 가까이 다가가고 싶은 갈망을 불러 일으켰다. 그때는 그 감정을 명확히 이해하지 못했지만 그녀가 어머니가 남긴 공허를 채워주는 생명줄 같다는 것만 알았다. 혜숙 여사는 전통적인 한국 여성의 온화한 아름다움을 지녔다. 그녀의 길고 윤기나는 검은 머리는 신비로운 계곡의 물줄기 같았고 달빛 아래 벚꽃처럼 하얗고 매끄러운 피부 그리고 푸른 언덕처럼 부드럽게 굽이치는 곡선은 생명력으로 가득했다. 허리는 버드나무처럼 가냘프고 그녀의 가벼운 걸음은 주변 공기를 떨리게 했다. 그 모습은 내게 막연한 갈망을 일으켰고 마치 따뜻한 물줄기가 바위 틈으로 스며드는 듯한 느낌이었다. 하지만 삶은 늘 평온하지만은 않다. 내가 12살이 되었을 때 친구 가족이 다른 구로 이사갔고 만남은 점점 뜸해졌다. 작별의 날 그녀는 나를 꼭 끌어안으며 속삭였다. 몸 건강히 잘 지내. 그 포옹은 모든 장벽을 무너뜨리는 파도 같았고 내 안에 말로 설명할 수 없는 그리움을 남겼다. 마치 내 영혼이 보이지 않는 끈에 의해 팽팽히 당겨지는 듯 했다. 그 후로 그녀에 대한 그리움은 내 삶의 일부가 되었고 평온한 표면 아래 흐르는 지하의 물줄기처럼 터져 나올 날을 기다렸다. 나는 그 추억과 함께 자랐다. 시간이 흘러도 그녀의 모습은 여전히 생생했다. 늦게 피어난 정원의 꽃처럼
그녀는 친구의 어머니일 뿐 아니라 내 어두운 어린 시절을 비춘 등불이었다. 그리고 깊은 곳에서 그 감정이 싹트기 시작했다. 부드러운 스킨십에서부터 그녀의 따뜻함과 완벽히 하나 되고 싶은 갈망까지 그 그리움은 억제할 수 없는 강물처럼 흐르며 나를 앞으로의 복잡한 감정의 여정으로 이끌었다. 시간이 흘러 나는 청소년이 되었다. 12살 이후로 친구 가족이 이사간 후 만남은 드물어졌지만 가끔 가족 모임이나 학교 행사에서 혜숙 여사를 볼 수 있었다. 그때마다 내 마음은 다시 살아났다. 어린 시절의 그 따뜻함이 이제는 다른 형태로 변해 있었다. 어머니 같은 존재에서 이제는 가슴을 설레게 하는 여인으로. 그녀의 모습은 여전히 아름다웠다. 긴 머리가 바람에 흩날릴 때 그 향기는 내 코끝을 스치며 잊힌 기억을 깨웠다. 한 번은 여름방학에 친구 집에 초대받아 갔다. 혜숙 여사는 여전히 나를 반갑게 맞아주었다. 오랜만이네. 많이 컸구나. 그녀가 웃으며 말했다. 우리는 함께 산책을 나섰다. 숲길을 걷다 그녀의 손이 내 팔에 스쳤다. 그 순간 피부가 닿는 느낌은 전기처럼 내 몸을 관통했다. 부드러운 그녀의 손가락이 내 팔을 살짝 쥐었고 그 따뜻함은 내 혈관을 타고 퍼졌다. 마치 뜨거운 샘물이 내 안으로 스며드는 듯했다. 나는 그 감촉에 숨이 막혔고 그녀를 바라보는 내 시선이 변해 있었다. 더 이상 어린아이의 눈빛이 아니었다. 집으로 돌아와 저녁을 먹을 때 그녀는 나에게 특별한 요리를 해주었다. 테이블 아래에서 그녀의 무릎이 내 다리에 살짝 부딪혔다. 우연이었을까? 그 접촉은 내 마음을 흔들었다. 그녀의 다리에 부드러운 곡선이 느껴지며 내 몸은 뜨거워졌다. 그것은 은은한 불꽃처럼 타오르기 시작했다. 그녀는 미소를 지으며 나를 쳐다보았고 그 눈빛에는 무언가 깊은 이해가 담겨 있었다. 피곤하지? 그녀가 물으며 내 손을 가볍게 쥐었다. 그 손길은 내 피부를 통해 영혼까지 스며들었다. 부드럽고 따뜻한 그 감촉은 내 가슴을 조여왔다. 마치 그녀의 몸이 내 몸과 조용히 대화하는 듯했다. 그 후로 우리는 더 자주 만났다. 친구가 없는 시간에 몰래 그녀를 찾아갔다. 그녀는 나를 밀어내지 않았다. 오히려 그녀의 집에서 차를 마시며 이야기를 나누다. 그녀의 어깨가 내 어깨에 기대어 왔다. 그 피부의 접촉은 부드러운 파도처럼 내 몸을 휘감았다. 그녀의 향기가 코를 자극하고 그 따뜻함은 내 안의 갈망을 깨웠다. 너는 항상 나를 생각해주네. 그녀가 속삭이며 내 뺨을 쓰다듬었다. 그 손가락의 움직임은 내 피부를 간지리며 깊은 곳에서 솟아오르는 열기를 불러일으켰다. 나는 그 감촉에 취해 그녀의 눈을 바라보았다. 그 안에는 나의 감정을 이미 알고 있는 듯한 빛이 스쳤다. 청소년기에 나는 그 감정을 사랑이라고 깨달았다. 어린 시절의 그리움이 이제는 더 강렬한 욕망으로 변했다. 그녀와의 만남은 비밀스러웠고 매번 피부가 닿을 때마다 내 몸은 떨렸다. 한 번은 비가 오는 날 그녀가 우산을 함께 쓰자며 내 팔을 끌어당겼다. 그녀의 몸이 내 몸에 밀착되었고 그 부드러운 곡선이 느껴졌다. 비가 내리는 소리 속에서 우리의 피부가 스치는 느낌은 폭풍처럼 내 마음을 휘저었다. 그녀는 나를 밀어내지 않고 오히려 그 접촉을 허락하는 듯했다. 그 시절 그녀는 나에게 안식처였다. 하지만 그 안식은 이제 불꽃으로 타오르고 있었다. 그녀의 손길, 그녀의 피부, 모든 것이 내 감정을 자극했다. 나는 그녀를 떠올리며 밤을 지새웠다. 그 그리움은
이제 억누를 수 없는 강물처럼 흘렀다. 그녀가 내 감정을 알아챘을까? 아마도 그랬을 것이다. 그녀의 미소 속에 숨겨진 그 비밀이 우리의 관계를 더 깊게 만들었다. 고등학교를 졸업한 후 나는 멀리 떨어진 도시의 대학교에 진학하기로 결정했다. 그 결정은 김혜숙 여사와의 연약한 연결고리를 끊는 칼날 같았다. 청소년기에 설렘 가득했던 순간들은 이제 추억으로 남았지만 그녀에 대한 그리움은 점점 더 깊어졌다. 마치 메마른 땅 아래 끊임없이 흐르는 지하수처럼 나는 거리가 나를 잊게 해줄 거라 믿었지만 오히려 그 그리움은 내 마음속 불꽃을 더 뜨겁게 태웠다. 출발 전날 나는 그녀를 마지막으로 만나고 싶었다. 친구를 방문한다는 핑계로 그녀의 집을 찾았다. 문을 연 그녀의 미소는 여전히 따뜻했지만 눈에는 희미한 슬픔이 스쳐갔다. 곧 떠난다지, 몸 조심해. 그녀가 떨리는 목소리로 말했다. 우리는 거실에 앉아 미래에 대해 할 일 없는 이야기를 나눴다. 갑자기 그녀가 차를 내오겠다며 일어섰고 돌아오면서 그녀의 손이 내 손에 스쳤다. 그 접촉은 불꽃처럼 내 안을 관통했다. 억눌렀던 모든 갈망이 되살아났다. 나는 더 이상 참을 수 없었다. 나는 그녀를 끌어당겼고 그녀는 저항하지 않았다. 우리는 서로를 끌어안았다. 그녀의 천이 내게로 전해지며 파도처럼 나를 휘감았다. 그녀가 내 귀에 속삭였다. 너, 나도 알아. 그 말은 금지된 문을 여는 열쇠였다. 우리는 감정에 몸을 맡겼고 우리의 몸은 조용한 춤을 추듯 하나가 되었다. 숨결이 얽히고 피부가 닿는 순간은 불꽃이 핥는 듯 뜨거웠다. 모든 장벽이 무너졌다. 그녀의 부드러운 곡선은 푸른 언덕 같았고 그 순간 내 마음의 모든 공허는 따뜻한 홍수로 채워졌다. 우리의 영혼이 녹아내리며 완벽히 하나가 되는 듯했다. 그 절정의 순간은 고통이 사라지고 오직 격렬한 파도가 우리를 휩싸는 순간이었다. 이후 우리는 조용히 서로 곁에 누웠다. 그녀는 내 머리를 쓰다듬으며 다정한 눈빛으로 나를 바라보았다. 이건 우리 둘만의 비밀이야. 그녀가 말했다. 나는 고개를 끄덕였지만 이게 마지막일지도 모른다는 생각에 마음이 무거웠다. 다음 날 아침 나는 길을 떠났다. 그 순간의 기억을 보물처럼 간직하며 이별의 시간은 시작되었다. 나는 그녀에게 편지를 썼다. 그리움이 담긴 글들, 새 삶에 대한 이야기 속에 그녀의 모습이 녹아 있었다. 그녀의 답장은 시원한 비처럼 내 마음을 적셨다. 드문 전화 통화에서 그녀의 목소리는 나를 떨리게 했고 그 순간의 기억을 되살렸다. 그녀는 어머니가 남긴 공허를 채워준 존재였다. 단순한 위로가 아니라 복잡하고 깊은 사랑으로 그리움은 나를 괴롭혔다. 밤이면 그 포옹, 그 융합의 순간을 떠올리며 잠을 이루지 못했다. 마치 다시 터질 준비를 하는 은은한 불꽃 같았다. 멀리 떨어져 있어도 그 감정은 뜨겁게 타올랐다. 외로운 날들을 이끄는 불빛처럼 도시를 떠난 지 몇 년이 흘렀다. 김혜숙 여사에 대한 뜨거운 기억을 안고 대학과 일, 새로운 삶에 몰두했지만 그녀의 모습은 내 마음속에서 결코 사그라지지 않는 불꽃이었다. 나는 시간이 모든 것을 희미하게 만들 거라 생각했지만 눈을 감을 때마다 그녀의 윤기 나는 검은 머리, 벚꽃처럼 매끄러운 피부, 그리고 달빛 아래 언덕처럼 부드러운 곡선이 떠올랐다. 그 그리움은 잠재된 파도처럼 언제나 터져나올 준비를 하고 있었다. 어느 가을날, 절친의 가족 모임에 참석하기 위해 고향으로 돌아왔다. 그녀를 다시 만날 거라 기대하지 않았다. 익숙한 집에 들어서자 그녀가 거기에 있었다.
여전히 아름다웠지만 이제는 잘 익은 과일처럼 농익은 매력을 풍겼다. 돌아왔구나. 그녀가 미소 지으며 말했다. 그 목소리는 시원한 계곡물 같았다. 나는 멈춰서서 심장이 거세게 뛰었다. 시간과 공간의 거리가 모두 녹아내리는 듯했다. 우리는 이야기를 나눴고 눈빛이 얽혔다. 내 안의 불꽃이 꺼지지 않았음을 깨달았다. 파티가 한창일 때 그녀는 나를 정원의 한적한 구석으로 이끌었다. 네가 그리웠어. 그녀가 속삭이며 내 뺨에 손을 댔다. 그 손길은 불꽃처럼 억눌린 모든 것을 태웠다. 나는 그녀의 손을 잡고 끌어당겼다. 그 순간 우리는 감정에 몸을 맡겼다. 그녀의 몸이 나에게 밀착되며 매끄러운 피부의 따뜻함이 파도처럼 나를 휘감았다. 우리는 집 안의 은은한 조명이 우리를 숨겨주는 한적한 구석으로 들어갔다. 그녀의 숨결이 급해졌고 내 숨결과 얽혔다. 그녀의 손가락이 내 어깨를 스치며 뜨거운 바람이 메마른 들판을 지나가는 듯 했다. 그녀의 부드러운 곡선은 바다의 파도 같았고 나는 그 매혹적인 금지된 정원에 빠져들었다. 우리는 조용한 춤을 추듯 하나가 되었다. 각 접촉은 심장의 박동이었고 각 순간은 솟구치는 파도였다. 그녀의 부드러움은 따뜻한 물결처럼 내 몸을 감쌌고 내 영혼의 모든 공허를 채웠다. 두 영혼이 녹아 하나가 되는 깊은 연결. 모든 경계가 무너지는 갈망의 절정이었다. 그 순간은 감정의 소용돌이 속에서 모든 한계가 사라졌다. 이후 우리는 나란히 앉아 조용히 서로를 바라보았다. 그녀의 눈빛은 달빛처럼 부드러웠다. 넌 여전히 열정적이야. 그녀가 내 머리를 쓰다듬으며 말했다. 나는 이 순간이 비밀임을 알았다. 하지만 내 감정이 결코 사그라지지 않았음을 확인하는 순간이기도 했다. 그녀는 마치 내 불꽃을 받아들일 준비가 된 늦게 핀 정원의 꽃 같았다. 파티를 떠나며 내 마음은 무거웠다. 이 관계가 금기의 길임을 알았기 때문이다. 하지만 그녀와의 모든 접촉, 모든 순간은 따뜻한 빛처럼 내 영혼을 적셨다. 육체에 대한 그 깊은 몰입은 단순한 갈망이 아니었다. 그것은 내가 오랫동안 지녔던 공허를 채우는 것이었다. 그녀는 내 저항할 수 없는 감정을 늘 알고 있었을까? 아마도 그녀의 눈빛이 모든 답을 주었을 것이다. 정원에서의 감정적인 재회 이후 나와 김혜숙 여사는 예전으로 돌아갈 수 없었다. 그 짧은 융합의 순간은 다시 닫을 수 없는 문을 열었다. 나는 친구를 방문한다는 핑계로 도시로 더 자주 돌아왔다. 하지만 나와 그녀 모두 진짜 이유를 알고 있었다. 만날 때마다 그녀의 눈빛은 가을 바람처럼 내 마음의 불꽃을 흔들었다. 우리는 얇은 얼음 아래 흐르는 강처럼 조용히 비밀스러운 관계를 시작했다. 만남은 은밀한 장소에서 이루어졌다. 교회에 작은 카페나 그녀가 일 때문에 빌린 아담한 아파트였다. 그 공간에 들어설 때마다 그녀의 따뜻함이 세상에서 우리 둘만 남은 듯한 느낌을 주었다. 어느 날 희미한 조명 아래 그녀가 내 옆에 앉았다. 그녀의 손이 내 허벅지에 살짝 닿았다. 그 접촉은 잔잔한 파도처럼 내 몸을 휘감았고 나는 떨림을 느꼈다. 내가 이 순간을 얼마나 기다렸는지, 아니 그녀가 따뜻한 물결 같은 목소리로 속삭였다. 나는 그녀를 끌어당겼고 우리의 입술이 닿았다. 부드럽지만 뜨거운 그 접촉은 두 불꽃이 하나가 되는 듯했다. 그녀의 부드러운 곡선은 바다의 파도처럼 나를 감쌌다. 우리는 조용한 춤을 추듯 하나가 되었다. 각 접촉, 각 숨결은 모든 장벽을 무너뜨리는 홍수 같았다. 내 영혼이 그녀 안으로 녹아들며
모든 공허를 채우는 솟구치는 파도 같았다. 우리는 깊은 이야기를 나누었다. 그녀는 외로웠던 세월, 내가 그녀 삶의 빛이 되어준 순간들을 이야기했다. 너의 감정을 오래전부터 알고 있었어. 그녀가 부드럽지만 의미심장한 눈빛으로 말했다. 너를 밀어내고 싶지 않았어. 그 고백은 달콤한 칼날처럼 내 심장을 파고들었다. 그녀가 이 관계를 의도적으로 키워왔음을 깨달았다. 마치 정원사가 늦게 핀 꽃을 정성스레 돌보듯 그 진실은 아픔과 동시에 황홀함을 주었다. 마치 금지된 숲속에 들어가 모든 규칙이 무너지는 곳에 있는 듯했다. 떠날 때마다 나는 그녀의 따뜻함을 가슴에 품고 갔다. 작은 불꽃처럼. 하지만 비밀은 나를 괴롭혔다. 이 관계가 공개될 수 없음을, 어둠 속에 존재해야 함을 알았다. 그래도 그녀 곁의 순간들은 치유의 약이었다. 어린 시절부터 지녔던 공허를 채웠다. 이 사랑은 육체적 갈망뿐 아니라 두 영혼의 융합이었다. 그녀는 내 부족함을 완벽히 채우는 조각이었다. 나는 두 세계에서 살았다. 평범한 일상과 그녀와의 비밀스러운 순간들. 그녀의 손길, 눈빛은 따뜻한 빛처럼 내 메마른 영혼을 적셨다. 이 길이 위험함을 알았지만 내 마음은 저항할 수 없었다. 해숙 여사는 그녀의 부드러움과 매력으로 내 운명이 되었다. 결코 꺼지지 않는 불꽃이었다. 김혜숙 여사와의 비밀스러운 관계는 점점 더 깊어졌지만 그로 인해 나는 모순된 감정의 소용돌이에 휘말렸다. 그녀와 함께하는 순간은 따뜻한 파도처럼 모든 의심을 씻어냈지만 혼자 있을 때는 옳고 그름에 대한 질문이 나를 괴롭혔다. 그녀는 내 절친의 어머니, 나를 아들처럼 보살펴준 사람이었다. 그런데 이제 나는 도덕의 경계를 넘어 금지된 사랑에 빠져 있었다. 절친, 가족, 사회와 어떻게 마주할 수 있을까? 만남은 주로 밤에 그녀의 작은 아파트에서 이루어졌다. 희미한 조명이 우리를 세상에 판단하는 시선에서 숨겨주었다. 어느 저녁, 열정적인 접촉을 나눈 후 나는 그녀 곁에 누워 그녀의 천을 느꼈다. 뜨거운 샘물이 내 영혼의 틈새로 스며드는 듯했다. 우리가 잘못된 걸까? 내가 떨리는 목소리로 물었다. 그녀는 밤하늘처럼 깊은 눈빛으로 나를 바라보았다. 내 감정을 오래전부터 알고 있었어. 그녀가 내 뺨을 부드럽게 쓰다듬으며 말했다. 나는 너를 밀어내지 않았어. 나도 너를 필요로 했으니까. 그 고백은 차가운 바람처럼 나를 떨게 했다. 그녀가 이 관계를 의도적으로 키웠다는 사실. 불꽃을 지핀 장본인임을 알았다. 그 진실은 고통과 황홀함을 동시에 안겼다. 그녀는 내 공허를 채워준 사람일 뿐 아니라 이 길로 나를 이끈 사람이었다. 그녀의 손길, 눈빛은 조용한 초대 같았고 나를 금지된 정원 깊숙이 끌어들였다. 하지만 그 황홀함의 대가는 발각될지 모른다는 두려움이었다. 절친의 실망한 눈빛, 사회의 수군거리는 소리가 상상되었다. 누군가 알게 되면 어쩌지? 차 안에서 그녀의 손이 내 허벅지에 살짝 닿아 뜨거운 열기를 일으켰을 때 나는 물었다. 조심하면 돼. 그녀가 담담하지만 의미심장하게 답했다. 나는 불안 속에서 살기 시작했다. 절친을 만날 때마다 죄책감이 나를 짓눌렀다. 마치 그를 배신하는 듯했다. 하지만 그녀 곁에서는 모든 괴로움이 사라졌다. 어느 날 공원의 나무 그늘 아래 그녀가 나를 끌어당겼다. 그녀의 몸이 내게 밀착되고 숨결이 얽혔다. 감정의 소용돌이가 나를 휘감았다. 너무 많이 생각하지 마. 그녀가 속삭이며 내 등을 스쳤다. 그 손길은 들판을 스치는 바람 같았다. 그 순간 모든 경계를 잊고
두 영혼의 융합에 빠졌다. 그러나 현실로 돌아오면 진실을 피할 수 없었다. 이 관계는 언제라도 끊어질 수 있는 가느다란 끈이었다. 그녀를 포기할 수 없었지만 친구, 가족, 명예를 잃을지도 모른다는 두려움이 그림자처럼 따라다녔다. 해숙 여사는 그녀의 부드러움과 매력으로 그 어둠 속 유일한 빛이었다. 하지만 동시에 나를 태울 수도 있는 불꽃이었다. 김혜숙 여사와의 비밀스러운 관계는 내 세상의 중심이 되었다. 그녀와 함께하는 순간마다 나는 거센 강물에 몸을 맡긴 듯 했다. 어린 시절의 고통과 외로움이 녹아내렸다. 그 순간들은 단순히 육체적인 몰입이 아니었다. 두 영혼이 하나가 되는 융합, 강이 바다를 만나는 듯한 연결이었다. 이 금지된 사랑이 내 안의 깊은 공허, 어머니의 부재로 생긴 빈 공간을 채웠음을 깨달았다. 어느 비 오는 밤, 우리는 그녀의 작은 아파트에서 만났다. 희미한 황금빛 조명이 방을 감쌌고 세상과 단절된 공간을 만들었다. 그녀는 창가에 서 있었고 풀어헤친 검은 머리와 벚꽃처럼 매끄러운 피부에 빛이 비쳤다. 나는 말없이 다가가 그녀의 어깨에 손을 얹었다. 그녀의 피부에서 전해지는 따뜻함은 불꽃처럼 내 몸을 관통했다. 그녀가 돌아서며 깊은 눈빛으로 나를 바라보았다. 우리는 감정에 몸을 맡겼다. 그녀의 몸이 내게 밀착되며 부드러운 곡선은 바다의 파도처럼 나를 감쌌다. 말없는 춤을 추듯 각 접촉과 숨결은 모든 경계를 무너뜨리는 홍수였다. 그녀의 부드러움은 따뜻한 물결처럼 내 영혼의 틈을 채웠다. 그 순간 두 영혼이 하나가 되며 갈망이 절정에 달했다. 모든 욕망이 솟구치는 파도 속에서 충족되었다. 이후 우리는 조용히 나란히 누웠다. 그녀는 내 머리를 쓰다듬으며 말했다. 너는 내게 다시 살아가는 느낌을 줬어. 그 말은 내 심장을 조였다. 나는 그녀가 내 공허를 채운 것뿐 아니라 내가 그녀 삶의 필수적인 부분임을 깨달았다. 너는 늘 완벽한 조각이었어. 그녀가 내 가슴을 부드럽게 스치며 말했다. 그 손길은 진실을 내 피부에 새기는 듯 했다. 그녀의 진심은 이 사랑이 단순한 갈망이 아니라 우리 둘 모두를 치유하는 깊은 연결임을 알게 했다. 하지만 이 절정은 영원할 수 없음을 알았다. 그녀를 떠날 때마다 충만함을 느꼈지만 비밀이 드러날지도 모른다는 두려움이 따라왔다. 미래를 생각했다. 이렇게 계속할 수 있을까? 그래도 그녀 곁에서는 모든 걱정이 사라졌다. 그녀는 나를 따뜻하게 감싸는 불꽃, 외로운 날들을 이끄는 강물이었다. 그녀의 포옹과 눈빛은 내가 더 이상 공허를 견디지 않아도 된다는 약속 같았다. 이 위험한 사랑은 내가 알지 못했던 완전함을 주었다. 해숙 여사는 내가 사랑하는 사람일 뿐 아니라 나를 구원한 존재였다. 그녀의 부드러움과 열정은 내 깊은 상처를 채웠다. 세상이 판단하더라도 이 순간은 내 운명이었다. 김혜숙 여사와의 관계는 뜨겁고 깊었지만 대낮 아래 존재할 수 없는 것이었다. 우리는 이 사랑이 내 영혼의 공허를 채웠음에도 어둠 속에 숨겨진 보석처럼 비밀로 간직해야 함을 알았다. 몇 달간의 열정적인 시간 끝에 우리는 세상의 판단과 파괴로부터 우리의 관계를 지키기 위해 비밀을 영원히 유지하기로 했다. 하지만 그건 감정이 식었다는 뜻이 아니었다. 어느 겨울 오후, 우리는 그녀의 작은 아파트에서 마지막으로 만났다. 창문으로 들어오는 희미한 햇빛이 그녀의 윤기나는 검은 머리와 벚꽃처럼 매끄러운 피부를 비추며 완벽한 그림을 만들었다. 우리는 손을 맞잡고 앉아 서로의 피부에서 전해지는 따뜻함을 조용히 느꼈다. 나는 후회하지 않아. 그녀가 고요한 호수 같은 깊은 눈빛으로 말했다. 너는 내가 잃었다고 생각했던
삶의 일부를 되찾아줬어. 그 말은 시원한 계곡물처럼 내 모든 괴로움을 달랬다. 나는 그녀의 손을 꼭 쥐었다. 부드러운 손가락의 감촉을 영혼 깊이 새기고 싶었다. 우리는 다시 만날 약속을 하지 않았다. 하지만 그녀가 내 삶의 일부로 영원히 남을 거란 걸 알았다. 그녀의 손길, 눈빛은 잔잔한 파도처럼 내 기억 속에 영원히 남았다. 이 금지된 사랑이 내 운명이었음을 깨달았다. 혜숙 여사는 어머니가 남긴 공허를 채운 사람일 뿐 아니라 나 자신을 완성하는 마지막 조각을 찾아준 존재였다. 공개할 수 없는 사랑이었지만 외로운 날들을 따뜻하게 채워주는 은은한 불꽃이었다. 일상으로 돌아와 나는 그 비밀을 보물처럼 간직했다. 그녀를 떠올릴 때마다 두 강물이 하나가 되어 깊은 바다를 이루던 순간이 생각났다. 더 이상 공허를 느끼지 않았다. 그녀는 사랑이 복잡하고 금지된 것이라 해도 사람을 치유하고 형성할 수 있음을 가르쳐 주었다. 그녀는 내가 얼마나 그녀를 필요로 했는지 늘 알고 있었을까. 어쩌면 어린 시절부터 그녀는 내 갈망을 보고 부드러움으로 응답하며 이 여정으로 나를 이끌었을 것이다. 그녀를 더 이상 만나지 않아도 그녀의 존재는 내 숨결 속에 살아있다. 이 사랑은 기억의 정원에 늦게 핀 꽃처럼 영원히 존재할 것이다. 나는 삶이 늘 명확한 답을 주지 않는다는 걸 배웠다. 때로는 순간을 느끼고 온전히 살아내는 것만으로 충분하다. 혜숙 여사는 나를 인도한 빛이었다. 세상이 어떻게 변하더라도 그 불꽃은 결코 꺼지지 않을 것이다.